Good morning, my dear students. So today in this video I am going to explain colligative properties of dilute solutions. So for first year and second year students, so first year second year students ku first sem mariyu fourth sem lo kanadhara dharmalu syllabus lo undi. सो अदी वीडियो एक्सप्लेन चेस्तुन्ना कणाधार धर्म सो कॉलिगेटिव प्रॉपर्टीज सो फर्स्ट वन इन कॉलिगेटिव प्रॉपर्टीज सो द डेफिनेशन ऑफ कॉलिगेटिव प्रॉपर्टीज और विच टाइप ऑफ प्रॉपर्टीज आर कंसिडर्ड एज कॉलिगेटिव प्रॉपर्टीज सो दीज प्रॉपर्टीज एदर So this is used for dilute solutions or concentrated solutions. So that and all will be explained in this video. So solutions means solute and the combination of the physical mixture of solute and solvent. Bhautikamuga sthitilo marpu erpadutundi. ద్రావితము మరియు ద్రావణి ద్రావితము మరియు ద్రావణిల సజాతీయ మిశ్రమం హోమోజీనియస్ మిక్చర్ ఆఫ్ సొల్యూట్ అండ్ సాల్వెంట్ ఇస్ కన్సిడర్డ్ యాజ్ సొల్యూషన్స్ సో ద్రావణాలు అంటే ద్రావితము మరియు ద్రావణిల సజాతీయ మిశ్రమం సో ఈ ద్రావణాలు బేస్డ్ ఆన్ The concentration of the solution they are considered as two types. So dilute solutions and concentrated solutions. So these colligative properties they are used for dilute solutions but not on concentrated solutions. So ఈ కణాధార ధర్మాలను మనము విలీన ద్రావణాలకు ఉపయోగించుకుంటాం. So విలీన ద్రావణాలల యొక్క ధర్మాలను నిర్ణయించడానికి మనము ఈ కణాధార ధర్మాలను ఉపయోగించుకుంటాం సో కణ ఆధార ధర్మాలు కాలిగేటివ్ ప్రాపర్టీస్ సో దీస్ ప్రాపర్టీస్ ఆర్ డిపెండ్స్ ఆన్ ద నెంబర్ ఆఫ్ సొల్యూట్ పార్టికల్ విచ్ ఈజ్ ప్రజెంట్ ఇన్ ద సొల్యూషన్ బట్ నాట్ ఆన్ ద నేచర్ ఆఫ్ సొల్యూట్ సో కాలిగేటివ్ ప్రాపర్టీస్ They depend on the number of solute particles which are present in the dilute solution. So, vilina dravanalalo, unnatuvanti dravitapu kanala sankhyapaina matrame kana adhara dharmalu adhara padi untai kani dravitamu yokka swabhavamu meeda adhara padavu. So, colligative properties. They depend on the number of solute particles. So solution lo, especially in dilute solutions, the number of solute particles. So two number unda, three number unda, a number paina ee colligative properties depend ayi untai. So any types of colligative properties unnai. So in this we will study four types of colligative properties. सो नालुगु कणाधार धर्मालनु चूद्दाम सो कॉलिगेटिव प्रॉपर्टीज डिपेंड्स ऑन द नंबर ऑफ सोल्यूट पार्टिकल बट नॉट ऑन द नेचर ऑफ सोल्यूट इन डाइल्यूट सोल्यूशंस सो विलीन द्रावणालालो द्रावितपु कणाल संख्य मीद आधार पड़ेटुवंटि धर्मालने कणाधार धर्मालु अनि अंटाम सो इवि एन्नि कणाधार धर्मालु उन्नायि अंटे सो मनकु नालुगु कणाधार धर्मालु सो लोयरिंग आफ् वेपर प्रेजर आस्मोटिक प्रेजर एलिवेशन आफ् बॉइलिंग पॉइंट डिप्रेशन आफ् फ्रीजिंग पॉइंट सो बाष्प पीडन निम्नता द्रवाभिसरण पीडनमु बाष्पीभवन स्थान उन्नति घनीभवन स्थान निम्नता सो लोयरिंग आफ् वेपर प्रेजर आस्मोटिक प्रेजर एलिवेशन आफ् बॉइलिंग पॉइंट depression of freezing point
So these are the colligative properties. So which are depending on the number of solute particle but not on the nature of solute. So ee kanadhara dharmalu nalugu deni meeda aadharapadi untayi ante vilina dravanalalo unnatuvanti dravitapu kanala sankhya meeda aadharapadi untayi ee dharmalu. So ee dharmalanu vilina dravanalaku maatrame upayoginchukuntamo. గాఢయుతమైనటువంటి ద్రావణాలకు సో దీస్ ప్రాపర్టీస్ ఆర్ నాట్ అప్లికబుల్. నెక్స్ట్ ఇన్ దట్ ఫస్ట్ ప్రాపర్టీ, ఫస్ట్ కాలిగేటివ్ ప్రాపర్టీ, దట్ ఈస్ ఆస్మాటిక్ ప్రెషర్, ద్రవాభిసరణ పీడనం. సో టు స్టడీ దిస్ ఆస్మాటిక్ ప్రెషర్ ఫస్ట్ వీ విల్ డిస్కస్ వాట్ ఈజ్ మెంట్ బై ఆస్మాసిస్. సో ద్రవాభిసరణ పీడనానికి చదివేకి ముందు సో అసలు ద్రవాభిసరణము అంటే ఏమి? సో ద్రవాభిసరణము ఆర్ ఆస్మాసిస్, ఇట్ ఈజ్ ఎ ఫినామినల్. సో ద్రవాభిసరణము అనేది ఒక దృగ్విషయం. ఇది ఎప్పుడు జరుగుతుంది, ఎక్కడ జరుగుతుంది అంటే ఇఫ్ యు గెట్ టూ టైప్స్ ఆఫ్ సొల్యూషన్స్ ఇన్ దట్ ఇఫ్ దోస్ టూ టైప్స్ ఆఫ్ సొల్యూషన్స్ their concentrations if they are different. So manam rendu rakala dravanalu teeskoni aa rendu rakala dravanalalo aa dravanala yokka gaadatalu veru veru ga unnai. So one solution is having higher concentration compared with the second one. So concentrations difference unnai c1 c2. If you take example C1 and C2. So C1 is lower concentrated solution, C2 is higher concentrated solution. The flow of solvent from low concentrated solution to high concentrated solution through a semi-permeable membrane. So takkuva gaadata gala ద్రావణము నుండి ఎక్కువ గాఢత గల ద్రావణానికి, తక్కువ గాఢత గల ద్రావణం నుండి ఎక్కువ గాఢత గల ద్రావణానికి ద్రావణి అర్ధప్రవేశపు త్వచము ద్వారా ప్రవేశించుటనే ద్రవాభిసరణము అని అందరు. సో ద్రవాభిసరణము అంటే తక్కువ గాఢత గల ద్రావణం నుండి ఎక్కువ గాఢత గల ద్రావణానికి. సో తక్కువ గాఢత గల ద్రావణం నుండి ఎక్కువ గాఢత గల ద్రావణానికి ద్రావణి సో ప్రవేశించడం. ద ఫ్లో ఆఫ్ సాల్వెంట్ ఫ్రమ్ లో కాన్సన్ట్రేటెడ్ సొల్యూషన్ టు హై కాన్సన్ట్రేటెడ్ సొల్యూషన్ త్రూ సెమీ పర్మియబుల్ మెంబ్రేన్, అర్ధప్రవేశపు త్వచము ద్వారా. సో సెమీ పర్మియబుల్ మెంబ్రేన్ మీన్స్ ఇట్ పర్మిట్స్ ఓన్లీ వన్. సో సొల్యూషన్లు ఎన్ని ఉన్నాయి? టూ. వన్ ఈజ్ సొల్యూట్ అండ్ అనదర్ వన్ ఈజ్ సాల్వెంట్. సో టూలో హాఫ్ ఎంత? వన్. సో ఇట్ పర్మిట్స్ ఓన్లీ వన్ థింగ్. సో ఒకే ఒక దాన్ని మాత్రమే అది ఫ్లో చేసుకోవడానికి పర్మిషన్ ఇస్తుంది. సో దట్ ఈజ్ నోన్ యాజ్ సెమీ పర్మియబుల్ మెంబ్రేన్. అర్ధప్రవేశపు త్వచము అంటే అది ఒకదానిని మాత్రమే దాని ద్వారా ప్రవేశించడానికి పరిమితి ఇస్తుంది. సో ఏముంటుంది అర్ధప్రవేశపు త్వచములో అంటే చిన్న రంధ్రాలు ఉంటాయి. సెమీ పర్మియబుల్ మెంబ్రేన్లో హోల్స్ ఉంటాయి, చిన్న పోర్ సైజు చాలా తక్కువగా ఉన్న రంధ్రం ఉంటాయి. సో దట్ హోల్స్ విల్ పర్మిట్ ద సాల్వెంట్ మాలిక్యూల్స్ కంపేర్డ్ విత్ సొల్యూట్. సో అర్ధప్రవేశపు త్వచము ద్వారా ద్రావణి ఎక్కడి నుండి ఎక్కడికి ఫ్లో అవుతోంది? ఫ్రమ్ లో కాన్సన్ట్రేటెడ్ సొల్యూషన్ టు హై కాన్సన్ట్రేటెడ్ సొల్యూషన్ ఆర్ ద ఫ్లో ఆఫ్ సాల్వెంట్ ఫ్రమ్ సాల్వెంట్ కంపార్ట్మెంట్ టు సొల్యూషన్ కంపార్ట్మెంట్ ద ఫ్లో ఆఫ్ సాల్వెంట్ ఫ్రమ్ సాల్వెంట్ కంపార్ట్మెంట్ టు సొల్యూషన్ కంపార్ట్మెంట్ త్రూ సెమీ పర్మియబుల్ మెంబ్రేన్. సో అర్ధప్రవేశపు త్వచము ద్వారా ద్రావణములోనికి ప్రవేశించుట,
అర్ధ ప్రవేశపు త్వచము ద్వారా ద్రావణి శుద్ధ ద్రావణి ద్రావణములోనికి ప్రవేశిస్తుంది. అది కూడా ఆస్మాసిస్. సో ద ఫ్లో ఆఫ్ సాల్వెంట్ ఫ్రమ్ సాల్వెంట్ కంపార్ట్మెంట్ టు సొల్యూషన్ కంపార్ట్మెంట్, ఇది ఒక టైప్ ఆఫ్ డెఫినేషన్. ఆర్ ద ఫ్లో ఆఫ్ సాల్వెంట్ ఫ్రమ్ లో కాన్సన్ట్రేటెడ్ సొల్యూషన్ టు హై కాన్సన్ట్రేటెడ్ సొల్యూషన్. ద ఫ్లో ఆఫ్ సాల్వెంట్ ఫ్రమ్ లో కాన్సన్ట్రేటెడ్ సొల్యూషన్ టు హై కాన్సన్ట్రేటెడ్ సొల్యూషన్. ఆర్ ద ఫ్లో ఆఫ్ సాల్వెంట్ ఫ్రమ్ సాల్వెంట్ కంపార్ట్మెంట్ టు సొల్యూషన్ కంపార్ట్మెంట్ త్రూ సెమీ పర్మేబుల్ మెంబ్రేన్ ఈజ్ నోన్ యాజ్ ఆస్మాసిస్. సో ద్రవాభిసరణము అనేది ఒక దృగ్విషయము. సో ద్రవాభిసరణం అంటే ఏమి? ఇది ఒక దృగ్విషయము. ద్రావణి ద్రావణి శుద్ధ ద్రావణి నుండి ద్రావణంలోనికి ప్రవేశించుట, అర్ధప్రవేశపు త్వచము ద్వారా ప్రవేశించటము, లేక మరొక నిర్వచనం ఏమి అంటే తక్కువ గాఢత గల ద్రావణం నుండి ఎక్కువ గాఢత గల ద్రావణంలోనికి, తక్కువ గాఢత గల ద్రావణం నుండి ఎక్కువ గాఢత గల ద్రావణంలోనికి ద్రావణి ప్రవేశించుటను లేదా ప్రవహించుటను ద్రవాభిసరణము అని అంటారు. సో ఎందుకు ద్రవాభిసరణం జరగల అంటే, సో అక్కడ ఏమి డిఫరెన్స్ ఉంది, ఎంతవరకు జరుగుతుంది ఆస్మోసిస్ అంటే, ద కాన్సన్ట్రేషన్స్ ఆఫ్ ద సొల్యూషన్స్. మనం ఫస్ట్ డెఫినేషన్ తీసుకుంటే రెండు ద్రావణాల్లో C1 C2 అన్నాం, కాన్సన్ట్రేషన్స్ ఏమిగా ఉన్నాయి, డిఫరెంట్గా ఉన్నాయి. సో ఒక టైప్ ఆఫ్ సొల్యూషన్కు కాన్సన్ట్రేషన్ C1 ఉంది, ఇంకొక టైప్ ఆఫ్ సొల్యూషన్కు కాన్సన్ట్రేషన్ C2 ఉంది. సో ద టూ కాన్సన్ట్రేషన్స్ ఆఫ్ ద సొల్యూషన్స్ ఆర్ డిఫర్డ్. సో రెండు ద్రావణాల గాఢతలు వేరు వేరుగా ఉన్నాయి. ఒకదాని ద్రావణం గాఢత C1 అయితే రెండవ ద్రావణం గాఢత C2 ఉంది. ఈ టూ టైప్స్ ఆఫ్ సొల్యూషన్స్ కాన్సన్ట్రేషన్స్ డిఫరెన్స్ ఉంది కాబట్టి ఆస్మాసిస్ జరుగుతుంది. సో ఆస్మాసిస్ ఎప్పుడు జరుగుతుంది, కాన్సన్ట్రేషన్స్ డిఫరెన్స్ ఉన్నంత వరకు జరుగుతుంది. మరి ఎప్పుడు స్టాప్ అవుతుంది, ద కాన్సన్ట్రేషన్స్ ఆఫ్ ద టూ సొల్యూషన్స్ వెన్ దే విల్ గెట్ ఈక్వల్. సో వెన్ దే విల్ బి ఈక్వల్. సో ద్రావణాల యొక్క గాఢతలు ఎప్పుడు సమానమవుతాయో అప్పుడు ఆస్మాసిస్ అనేది స్టాప్ అవుతుంది. అంటే ద కాన్సన్ట్రేషన్స్ ఆఫ్ ద సొల్యూషన్స్, ఎందుకు జరుగుతుంది ఆస్మాసిస్, బికాస్ ద కాన్సన్ట్రేషన్స్ ఆఫ్ ద సొల్యూషన్స్ ఆర్ డిఫరింగ్. సో ద్రావణాల యొక్క గాఢతలు వేరు వేరుగా ఉన్నాయి కాబట్టి ద్రవాభిసరణం జరుగుతోంది. ద్రవాభిసరణం జరగల్లా అంటే అర్ధప్రవేశపు త్వచం ఉంటుంది. ఆ అర్ధప్రవేశపు త్వచం ఏం చేస్తుంది, ఒకదానిని మాత్రమే పర్మిట్ చేస్తుంది. అది దేన్ని పర్మిట్ చేసేది, సాల్వెంట్ మాలిక్యూల్స్ను ద్రావణిని మాత్రమే ప్రవహించేటట్టుగా అది అర్ధప్రవేశపు త్వచము పర్మిట్ చేస్తుంది. సో కాబట్టి ఇది అంతా ఎప్పుడు జరుగుతుంది, ఎందుకు జరుగుతుంది అంటే సాల్వెంట్ సొల్యూషన్ కాన్సన్ట్రేషన్స్ డిఫరెన్స్ ఉన్నప్పుడు మనకు ఆస్మాసిస్ అనేది జరుగుతుంది. ఎంతవరకు జరుగుతుంది, ఆ కాన్సన్ట్రేషన్ ఆఫ్ ద సొల్యూషన్స్ ఈక్వల్ అయ్యేంత వరకు జరుగుతుంది. సో ఈక్వల్ అయితే C1 ఈజ్ ఈక్వల్ టు C2 అయిందనుకోండి కాన్సన్ట్రేషన్స్, అప్పుడు ఆస్మాసిస్ స్టాప్ అవుతుంది. సో ఇక్కడ డెఫినేషన్ చూస్తే, సబ్స్టెన్స్ టెండ్ టు మూవ్ ఆర్ డిఫ్యూజ్ ఫ్రమ్ రీజియన్స్ ఆఫ్ లో కాన్సన్ట్రేషన్ ఫ్రమ్ రీజియన్స్ ఆఫ్ హయ్యర్ కాన్సన్ట్రేషన్ టు రీజియన్ ఆఫ్ లోయర్ కాన్సన్ట్రేషన్. ద డిఫరెన్సెస్ ఇన్ కాన్సన్ట్రేషన్ డిసప్పియర్స్. ఆ కాన్సన్ట్రేషన్స్ డిఫరెన్స్ డిసప్పియర్ అయ్యేంత వరకు మనకు ఆస్మాసిస్ రన్ అవుతుంది. బై ప్లేసింగ్ వాటర్ దట్ ఈస్ అ సాల్వెంట్ ఆన్ కాన్సన్ట్రేటెడ్ ఎక్వేస్ సాల్ట్ సొల్యూషన్ ద సాల్ట్ మూవ్స్ ఇన్ టు వాటర్ లేయర్ అండ్ వాటర్ మూవ్స్ టు సాల్ట్ సొల్యూషన్ టిల్ ద న్యూ సొల్యూషన్ బికమ్స్ యూనిఫామ్. అంటే సో ఒక కంపార్ట్మెంట్లో వాటరు, ఇంకొక కంపార్ట్మెంట్లో సాల్ట్ సొల్యూషన్ తీసుకుంది. సో వాటరు ఫ్లో అవుతూనే ఉంది త్రూ సెమీ పర్మియబుల్ మెంబ్రేన్. ఎంతవరకు ఫ్లో అవుతుంది అంటే సాల్ట్ వాటరు సాల్ట్ సొల్యూషను సాల్ట్ సొల్యూషన్ కాన్సన్ట్రేషను జీరో అయిపోవాలి. అంటే సాల్వెంట్ కాన్సన్ట్రేషన్ ఎంత, జీరో.
కాబట్టి సొల్యూషన్ కాన్సన్ట్రేషన్ ఎంత అయిపోవాలా, ఆస్మాసిస్ స్టాప్ అవ్వాలా అంటే జీరో. సో జీరో అయిపోయేంత వరకు ఆస్మాసిస్ రన్ అవుతోంది. సో అంటే కాన్సన్ట్రేషన్స్ ఆఫ్ ద సొల్యూషన్స్ జీరో అయ్యేంత వరకు ఆస్మాసిస్ రన్ అవుతుంది. సో మనకి ఫస్ట్ కాలిగేటివ్ ప్రాపర్టీస్ ఆస్మాటిక్ ప్రెషర్, ద్రవాభిసరణ పీడనం. మరి ఆస్మాటిక్ ప్రెషర్ అంటే డెఫినేషన్ ఏమి? సో ఇక్కడ మీరు ఫిగర్లో అబ్జర్వ్ చేస్తే హై కాన్సన్ట్రేషన్ టు లో కాన్సన్ట్రేషన్, ఇక్కడ సొల్యూట్ పార్టికల్స్ ఆర్ డిఫ్యూజింగ్, ఇది డిఫ్యూషన్. నేను చెప్పింది ఆస్మాసిస్. సో ఇక్కడ డెఫినేషన్ టు డిఫ్యూషన్కు ఉంది. సో ఇది ఆస్మాసిస్, సపరేటింగ్ కాన్సన్ట్రేషన్ సొల్యూషన్స్ ఫ్రమ్ వాటర్ బై సెమీ పెరమేబుల్ మెంబ్రెయిన్, అలో ప్యాసేజ్ ఆఫ్ సాల్వెంట్ అండ్ వాటర్ విల్ డిఫ్యూజ్ ఫ్రమ్ సొల్యూషన్ ఆఫ్ సొల్యూట్ కాన్సన్ట్రేషన్ టు సొల్యూషన్ ఆఫ్ హైయర్ కాన్సన్ట్రేషన్. అంటే లో కాన్సన్ట్రేషన్ నుండి హై కాన్సన్ట్రేషన్కు ఫ్లో ఆఫ్ సాల్వెంట్ through semi-permeable membrane, the diffusion of solvent through semi-permeable membrane from low concentrated solution to high concentrated solution is known as osmosis. So ee osmosis run avadam valla the in the solution will get pressure. So kontha pressure form avutundi, that is known as osmotic pressure. Due to osmosis the formed pressure is known as osmotic pressure. So dravabhisaranam valla dravanamlo yerpadetatuvanti peedananne dravabhisarana peedanamu ani antaru, leka dravabhisaranani to stop osmosis if we apply some external pressure. So dravabhisaranani stop cheyadaniki kontha bahya peedanani manam apply chesi ద్రవాభిసరణం జరగకుండా స్టాప్ చేస్తే దట్ ఈజ్ ఆల్సో కన్సిడర్డ్ యాజ్ ఆస్మాటిక్ ప్రెషర్. సో టు స్టాప్ ఆస్మాసిస్ ఇఫ్ వి అప్లై సమ్ ఎక్స్టర్నల్ ప్రెషర్ దట్ ఈజ్ నోన్ యాజ్ ఆస్మాటిక్ ప్రెషర్. ఆర్ డ్యూ టు ఆస్మాసిస్ ఇఫ్ ద సొల్యూషన్ గెట్స్ ప్రెషర్ దట్ ఈజ్ నోన్ యాజ్ ఆస్మాటిక్ ప్రెషర్. సో ద్రవాభిసరణం వల్ల ఏర్పడే పీడనాన్ని ద్రవాభిసరణ పీడనమే అంటున్నాము, లేక ద్రవాభిసరణాన్ని స్టాప్ చేయడానికి లేదా ద్రవాభిసరణం అంటే ఆస్మాసిస్ను స్టాప్ చేయడానికి కొంత బాహ్య శక్తిని లేదా బాహ్య పీడనాన్ని అప్లై చేస్తే దాన్ని కూడా ద్రవాభిసరణ పీడనము అంటాం. సో ఇక్కడ మనం అబ్జర్వ్ చేస్తే ఈ డయాగ్రామ్లో అబ్జర్వ్ చేస్తే సో ఇది సెమీ పర్మేబుల్ మెంబ్రేన్. సో ఇది సెమీ పర్మేబుల్ మెంబ్రేన్. సో ఇక్కడ ఉంది సెమీ పర్మేబుల్ మెంబ్రేన్ యెల్లో కలర్లో ఉంది, చిన్న లేయర్ లాగా. ఈ సెమీ పర్మేబుల్ మెంబ్రేన్ నుండి ప్యూర్ సాల్వెంట్, సో లెఫ్ట్ సైడ్ నుండి ఫ్లో ఏమైపోయింది, సొల్యూషన్ లెవెల్ ఇంక్రీజ్ అయింది. సో ఒరిజినల్గా ఎంత ఉండాలో సొల్యూషన్ లెవెల్ దానికంటే ఇంక్రీజ్ అయింది, ఆ లెవెల్ ఎంత ఇంక్రీజ్ అయిందో దాన్నే ఆస్మాటిక్ హెడ్ అని అంటాం. సో ఆస్మాటిక్ హెడ్ అంటాము, దాన్ని హెచ్తో డినోట్ చేస్తాం. సో ఆస్మాటిక్ ప్రెషర్ను పైతో డినోట్ చేస్తాము. ఆస్మాటిక్ ప్రెషర్ అంటే బికాస్ ఆఫ్ ఆస్మాసిస్ ద లెవెల్ ఆఫ్ ద సొల్యూషన్ ఇంక్రీజెస్, దట్ ఈజ్ ఆస్మాటిక్ హెడ్ విచ్ ఈస్ డినోటెడ్ విత్ హెచ్. పై ఈజ్ ఈక్వల్స్ టు ఆస్మాటిక్ ప్రెషర్ పై ఈజ్ ఈక్వల్స్ టు హెచ్ రో జీ. హెచ్ మీన్స్ హైట్ ఆఫ్ ద సొల్యూషన్ లేదా లెవెల్ ఆఫ్ ద సొల్యూషన్ విచ్ ఈజ్ ఇంక్రీజ్డ్ బికాస్ ఆఫ్ ఆస్మాసిస్. సో ద్రవాభిసరణం వల్ల ద్రావణ మట్టం పెరుగుతుంది. సో ద్రవాభిసరణం వల్ల పెరిగిన ద్రావణ మట్టము ఎంతకు పెరిగిందో దాన్ని మనం హెచ్తో సూచిస్తే ద్రావణ మట్టాన్ని, అప్పుడు ద్రవాభిసరణ పీడనం పై విలువ ఎంత అంటే పై ఇజ్ ఈక్వల్స్ టు హెచ్ రో జీ. రో ఏమి? డెన్సిటీ ఆఫ్ ద సొల్యూషన్. జీ ఏమి? జీ అనేది గ్రావిటేషనల్ ఫోర్స్, భూమ్యాకర్షణ బలము. సో జీ అనేది భూమ్యాకర్షణ బలము,
హెచ్ అనేది ద్రవాభిసరణ మట్టము, ద్రవాభిసరణ మట్టము లేదా లెవెల్ ఆఫ్ ద సొల్యూషన్, ద్రావణం యొక్క మట్టము లెవెల్ ఎంతవరకు ఇంక్రీజ్ అయింది అనేది. నెక్స్ట్ రో అనేది ద్రావణం యొక్క సాంద్రత. నెక్స్ట్ జి అనేది భూమి ఆకర్షణ. అయితే పై విలువ ఏమవుతుంది? ఆస్మోటిక్ ప్రెషర్ పై ఇస్ ఈక్వల్స్ టు హెచ్ రో జి, హెచ్ రో జి. సో ఇది ఆస్మోటిక్ ప్రెషర్. నెక్స్ట్, సో ఏమి సెమీ పర్మియబుల్ మెంబ్రేన్ అంటే, ఏ సెమీ పర్మియబుల్ మెంబ్రేన్ ఈజ్ ఏ బ్యారియర్. ఇది ఒక అడ్డుగోడలాగా ఉంటుంది. దేని దేని మధ్య? సొల్యూషన్కు, సాల్వెంట్కు. లేదా టూ టైప్స్ ఆఫ్ సొల్యూషన్స్ తీసుకుంటే, లో కాన్సన్ట్రేటెడ్ సొల్యూషన్కు, హై కాన్సన్ట్రేటెడ్ సొల్యూషన్కు ఒక బ్యారియర్, ఒక గోడలాగా ఉంటే, ఏ సెమీ పర్మియబుల్ మెంబ్రేన్ ఈజ్ ఏ బ్యారియర్ దట్ విల్ ఓన్లీ అలో సమ్ మాలిక్యూల్స్, ఓన్లీ ఒక టైప్ ఆఫ్ మాలిక్యూల్స్ని అవి పాస్ అయ్యేకి పర్మిట్ చేస్తాయి. సో ఓన్లీ ఇట్ అలోస్ సమ్ మాలిక్యూల్స్ టు పాస్ త్రూ వైల్ బ్లాకింగ్ ద ప్యాసేజ్ ఆఫ్ అదర్ మాలిక్యూల్స్. సో ఒకదాన్ని పర్మిట్ చేస్తుంది, ఇంకొకటి ఫ్లో కాకుండా బ్లాక్ చేస్తుంది, అంటే అడ్డుపడుతుంది. ఏ సెమీ పర్మియబుల్ మెంబ్రేన్ ఈజ్ ఎ బ్యారియర్ దట్ విల్ ఓన్లీ అలో సమ్ మాలిక్యూల్స్ టు పాస్ త్రూ వైల్ బ్లాకింగ్ ద ప్యాసేజ్ ఆఫ్ అదర్ మాలిక్యూల్స్. ఏ సెమీ పర్మియబుల్ బ్యారియర్ ఎసెన్షియలీ యాక్ట్స్ యాజ్ ఏ ఫిల్టర్. సో ఫిల్టర్ లాగా, ఇప్పుడు మనం కాఫీ లేదా టీ వడపోస్తే లేదా ఫిల్టర్ చేసినప్పుడు సాలిడ్ పార్టికల్స్ అంతా పైన ఉండిపోతుంది, అంటే పొడి అంత, పౌడర్ అంతా పైన ఉంటుంది, కింద లిక్విడ్ అంతా మన కాఫీ కానీ టీ కానీ కిందికి వచ్చేస్తుంటుంది. సో ఒక ఫిల్టర్ పేపర్ లాగా లేదా ఒక ఫిల్టర్ లాగా దిస్ సెమీ పర్మియబుల్ మెంబ్రేన్ విల్ యాక్స్ ఆర్ ఇట్ యాక్స్ యాజ్ ఏ బ్యారియర్ అండ్ ఇట్ పర్మిట్స్ ఓన్లీ సాల్వెంట్ మాలిక్యూల్స్ ఆర్ ఓన్లీ వన్ టైప్ ఆఫ్ మాలిక్యూల్స్ అండ్ ఇట్ బ్లాక్స్ అనదర్ టైప్ ఆఫ్ మాలిక్యూల్స్. సో ఒక రకపు అణువులను మాత్రమే పర్మిట్ చేస్తుంది, మరొక రకపు అణువులను అది అడ్డుగోడలాగా నిలబడి లోపలికి ప్రవేశించకుండా అడ్డుగోడలాగా ఉండిపోతుంది. దాన్ని మనము సెమీ పర్మియబుల్ మెంబ్రేన్, అర్ధ ప్రవేశపు త్వచము అని అంటాం. సో డిఫరెంట్ టైప్స్ ఆఫ్ సెమీ పర్మియబుల్ మెంబ్రేన్స్ క్యాన్ బ్లాక్ అవుట్ డిఫరెంట్ సైజ్డ్ మాలిక్యూల్స్. సో పోర్స్ సైజు అంటే రంధ్రాల వ్యాసార్థం ఎంత ఉందో దాన్ని బేస్ చేసుకొని అవి కొన్ని రకపు అణువులను ప్రవేశింపచేస్తాయి, కొన్ని రకపు అణువులను అవి బ్లాక్ చేస్తాయి. సో ఈ సెమీ పర్మియబుల్ మెంబ్రేన్ క్యాన్ బి మేడ్ అవుట్ ఆఫ్ బయలాజికల్ ఆర్ సింథటిక్ మెటీరియల్స్. సో మనకు బయలాజికల్గా కానీ లేదా సింథటిక్ అంటే మ్యాన్ మేడ్గా కూడా మనము సెమీ పర్మియబుల్ మెంబ్రేన్స్ను ప్రిపేర్ చేసుకోవచ్చు. సో నెక్స్ట్, వాట్ ఈజ్ మెంట్ బై ఆస్మాటిక్ ప్రెషర్? ఇప్పుడే చెప్పినాను. సో ఆస్మాటిక్ ప్రెషర్ను ఆర్ హైడ్రోస్టాటిక్ ప్రెషర్ అని కూడా అంటారు. హైడ్రోస్టాటిక్ ప్రెషర్ అన్న, ఆస్మాటిక్ ప్రెషర్ అన్న ఒకటే. సో పై ఇజ్ ఈక్వల్స్ టు పై ఆర్ పి. ఆస్మాటిక్ ప్రెషర్ పై ఆర్ పితో డినోట్ చేస్తున్నాము. సో ఆస్మాటిక్ ప్రెషర్ పై ఆర్ పి ఇజ్ ఈక్వల్స్ టు హెచ్ రో జి. సో హెచ్ ఈజ్ ద లెవెల్ ఆఫ్ ద సొల్యూషన్, జి గ్రావిటేషనల్ ఫోర్స్, రో డెన్సిటీ ఆఫ్ ద సొల్యూషన్. సో వాట్ ఈజ్ దెన్ ద ఆస్మాటిక్ ప్రెషర్? ఏమి అసలు ద్రవాభిసరణ పీడనం అంటే, దిస్ ఈజ్ ద ఎక్స్టర్నల్ ప్రెషర్ దట్ మస్ట్ బి అప్లైడ్ టు ద సొల్యూషన్ ఇన్ ఆర్డర్ టు ప్రివెంట్ ద ఆస్మోసిస్. సో ద్రవాభిసరణాన్ని నిలిపివేయడానికి, ఉపయోగించేటటువంటి బాహ్య పీడనం, ఎక్స్టర్నల్ ప్రెషర్, బాహ్య పీడనం. అంటే ఇప్పుడు సాల్వెంట్ ఫ్లో అయిపోతుంది, సాల్వెంట్ ఫ్లో అయిపోయి సొల్యూషన్ కాన్సన్ట్రేషన్ ఏమైపోతుంది? తగ్గుతూ వస్తూ ఉంటుంది. మనము అసలు సొల్యూషన్ కాన్సన్ట్రేషన్ ఎంత ఉందో అంతే ఉండి సాల్వెంట్ ఫ్లో కాకూడదు అన్నప్పుడు మనం ఏం చేస్తాము? సమ్ ఎక్స్టర్నల్ ప్రెషర్ను ఆ సొల్యూషన్ మీద ఉంచుతూ వస్తాం. ఆ ఎక్స్టర్నల్ ప్రెషర్నే ఆస్మోసిస్ అని ఆస్మాటిక్ ప్రెషర్ అని అంటాం. సో దిస్ ఈజ్ ద ఎక్స్టర్నల్ ప్రెషర్ దట్ మస్ట్ బి అప్లైడ్ టు ద సొల్యూషన్ ఇన్ ఆర్డర్ టు ప్రివెంట్
ఆస్మాసిస్. ద్రవాభిసరణం జరగకుండా అంటే ఏమి, ఫ్లో ఆఫ్ సాల్వెంట్ స్టాప్ చేయలే. సో సాల్వెంట్ ఎంట్రీని స్టాప్ చేయడానికి యూజ్ చేసే ఎక్స్టర్నల్ ప్రెషర్ ఈజ్ నోన్ యాజ్ ఆస్మోటిక్ ప్రెషర్. పై ఇస్ ఈక్వల్స్ టు హెచ్ రో జీ. సో ఇక్కడ మనం ఆస్మాసిస్ను డెమాన్స్ట్రేషన్ అబ్జర్వ్ చేస్తే, సో ఆస్మాసిస్ ఏమవుతోంది చూడండి. సో ఒక బీకర్లో ఇనీషియల్ లెవెల్ ఆఫ్ ద సొల్యూషన్ మీరు అబ్జర్వ్ చేస్తే, సో ఫస్ట్ ఫిగర్ ఏ అబ్జర్వ్ చేసినారు అంటే, ఫిగర్ ఏలో సొల్యూషన్ లెవెల్ కొంత ఉంది, అక్కడ సెల్లోఫేన్ మెంబ్రేన్ అరేంజ్ చేసినారు. అంటే అర్ధప్రవేశపు త్వచముగా ఎగ్జాంపుల్కి మనము సెల్లోఫేన్ మెంబ్రేన్ తీసుకుంటున్నాము. సో ఇది సింథెటికలీ ప్రిపేర్డ్ మెంబ్రేన్. సో అర్ధప్రవేశపు త్వచముగా సెల్లోఫేన్ అర్ధప్రవేశపు త్వచాన్ని మనము తిసిల్ గరాట్ దానికి అరేంజ్ చేసుకుని, తిసిల్ గరాట్కు అరేంజ్ చేసుకొని దాంట్లో కొంత సొల్యూషన్ నింపుకొని అరేంజ్ చేసుకున్నాం. సో ఒక బీకర్లో వాటర్ తీసుకొని దాంట్లో డిప్ చేస్తే, అక్కడ బీకర్లో ఉన్న వాటర్ కాన్సన్ట్రేషన్ ఎంత, జీరో. గరాట్లో ఉన్న సొల్యూషన్ కాన్సన్ట్రేషన్, తిసిల్లో ఉన్న సొల్యూషన్ కాన్సన్ట్రేషన్ ఎగ్జాంపుల్కు C1 ఉంది. సో సాల్వెంట్ కాన్సన్ట్రేషన్ జీరో, సొల్యూషన్ కాన్సన్ట్రేషను C1. సో కాబట్టి ఏమవుతుంది, ఆస్మాసిస్ విల్ అక్కర్. సో ద్రవాభిసరణం జరుగుతుంది. ఎట్లా జరుగుతుంది, వాటరు అంటే సాల్వెంటు సెల్లోఫేన్ మెంబ్రేన్ నుండి ఫ్లో అయి ఫిగర్ బీలో అబ్జర్వ్ చేస్తే సొల్యూషన్ లెవెల్ ఇంక్రీజ్ అయింది. సో సొల్యూషన్ లెవెల్ ఇంక్రీజ్ అయింది అంటే వాటర్ ఏమైంది, వాటరు సెల్లోఫేన్ మెంబ్రేన్ ద్వారా త్రూ సెల్లోఫేన్ మెంబ్రేన్ దట్ వాటర్ విల్ వాటర్ ఫ్లో అంతా ఫ్లో అయింది, ప్రవేశించి సొల్యూషన్ లెవెల్ ఇంక్రీజ్ అయింది. సో దీన్ని మనము ఆస్మోసిస్ అని అంటాం. సో సొల్యూషన్ లెవెల్ ఇంక్రీజ్ అయింది, ఆ లెవెల్ను లేదా ఆ మట్టని ఏమంటున్నాం, హెచ్తో డినోట్ చేస్తే పై ఇస్ ఈక్వల్స్ టు హెచ్ రో జీ. సో టు డిటర్మైన్ ద పై వాల్యూ, ద్రవాభిసరణ పీడనాన్ని నిర్ణయించడానికి, సో టు డిటర్మైన్ ఆస్మోటిక్ ప్రెషర్, సో ద యూజ్డ్ ద్రవాభిసరణ పీడనాన్ని నిర్ణయించడానికి, సో డిటర్మైన్ ఆస్మోటిక్ ప్రెషర్ వి యూజ్ బెర్క్లీ హార్ట్లీ మెథడ్. సో బెర్క్లీ హార్ట్లీ పద్ధతిని ఉపయోగించి, బెర్క్లీ హార్ట్లీ మెథడ్ ఈజ్ యూజ్డ్ టు డిటర్మైన్ ఆస్మోటిక్ ప్రెషర్ దట్ ఈస్ πRP. సో ద్రవాభిసరణ పీడనాన్ని నిర్ణయించడానికి ఉపయోగించే పద్ధతి ఏమి అంటే బెర్క్లీ హార్ట్లీ పద్ధతిని ఉపయోగిస్తాం. సో బెర్క్లీ హార్ట్లీ పద్ధతిని ఉపయోగించి ద్రవాభిసరణ పీడనాన్ని నిర్ణయిస్తాం. సో ఆస్మోటిక్ ప్రెషర్, టు డిటర్మైన్ ఆస్మోటిక్ ప్రెషర్ వి యూజ్ బెర్క్లీ హార్ట్లీ మెథడ్. సో హియర్ ద సెల్లోఫేన్ మెంబ్రేన్ యూజ్డ్ ఈజ్ కాపర్ ఫెర్రోసైనైడ్. సో కాపర్ ఫెర్రోసైనైడ్ ఈజ్ యూజ్డ్ యాజ్ సెమీ పర్మియబుల్ మెంబ్రేన్. అర్ధప్రవేశపు త్వచముగా మనము కాపర్ ఫెర్రోసైనైడ్ను ఉపయోగిస్తున్నాం. సో కాపర్ ఫెర్రోసైనైడ్ మెంబ్రేన్, కాపర్ ఫెర్రోసైనైడ్ త్వచాన్ని అర్ధప్రవేశపు త్వచముగా ఇక్కడ ఉపయోగిస్తున్నాం. సో ఇక్కడ ఏం చేస్తున్నామంటే, రంధ్రయుతమైనటువంటి ఓపెన్ హోల్ ఉన్నటువంటి ఒక పాట్ను తీసుకుంటున్నాం. రంధ్రయుతమైన ఒక సిలిండర్ను యూస్ చేస్తున్నాం. సో హోల్ ఉన్న సిలిండర్ను యూస్ చేస్తున్నాం. దట్ ఈజ్ ద ప్రొక్లైన్ ట్యూబ్, లేదా ఫస్ట్ ఫిగర్ చూడండి అర్థమవుతుంది. సో ఇక్కడ ఓవరాల్ దట్ పాట్ లేదా దట్ ఇట్ ఈజ్ కంప్లీట్లీ మెటల్
మెటాలిక్ జాకెట్ ఉన్న ఒక ప్రొక్లైన్ ట్యూబ్ తీసుకున్నాను. మెటాలిక్ జాకెట్ తో అంతా కంప్లీట్గా ఫిల్ క్లోజ్ అయి ఉన్నటువంటి ఒక ప్రొక్లైన్ ట్యూబ్ తీసుకున్నాను. సో ఆ ప్రొక్లైన్ ట్యూబ్ను అంతా దేంతో ఫిల్ చేస్తున్నామంటే ప్యూర్ ప్రొక్లైన్ ట్యూబ్ ఈజ్ ఫిల్డ్ విత్ ప్యూర్ సాల్వెంట్ అండ్ ద మెటాలిక్ జాకెట్ విత్ సొల్యూషన్. సో ఇక్కడ మీరు అబ్జర్వ్ చేస్తే మెటాలిక్ జాకెట్ అంతా సొల్యూషన్తో ఫిల్ అయ్యింది. నెక్స్ట్ ఆ మెటాలిక్ జాకెట్కు వన్ సైడ్ ఏమి ఫిల్ వన్ సైడ్ ఏముంది, ఒక డ్రాపింగ్ ఫనల్ ఉంది, అనదర్ సైడు పోరస్ ఇంకా చూడండి. సో ఫిగర్ అబ్జర్వ్ చేస్తే ఒక పోరస్ పార్ట్ తీసుకున్నాము. ఆ పోరస్ పార్ట్లో వన్ సైడ్ ఏమో డ్రాపింగ్ ఫనల్. సో డ్రాపింగ్ ఫనల్ ద్వారా ఏం చేస్తాము, సాల్వెంట్ను ఫ్లో చేస్తూ వస్తాం, సాల్వెంట్ను ఫ్లో చేస్తాం. ఇంకొక సైడు ఒక క్యాపిలరీ ట్యూబ్ ఉంది, క్యాపిలరీ ట్యూబ్. సో వన్ సైడ్ ఈజ్ డ్రాపింగ్ ఫనల్ అండ్ అనదర్ సైడ్ ఈజ్ క్యాపిలరీ ట్యూబ్. సో రంధ్రయుతమైనటువంటి కుండ పాట్ అంటే కుండ. సో రంధ్రయుతమైన కుండలో ఒకవైపు ఏమో ఇండికేటర్ ట్యూబ్ అని ఇక్కడ రాసినారు చూడండి, ఇండికేటర్ ట్యూబ్ను అరేంజ్ చేసినాము. రెండవ వైపు కేశనాళికను అరేంజ్ చేసినాము. ఇటువైపు కేశనాళిక ఉంది, ఎడమ వైపు, కుడివైపు ద్రావణిని పంపించేటటువంటి డ్రాపింగ్ ఫనల్ ఉంది. డ్రాపింగ్ ఫనల్ ద్వారా మనం సాల్వెంట్ను ఫ్లో చేస్తూ వస్తాం. ఈ స్టీల్ వెజలు పోరస్ పాటున్న ఈ స్టీల్ వెజల్లో ఏమి నింపుతున్నాము, సొల్యూషన్ను నింపుతున్నాము. స్టీల్ పాత్రలో లేదా రంధ్రయుతమైనటువంటి పాత్రలో ద్రావణాన్ని నింపేస్తున్నాం, ద్రావణాన్ని నింపుతున్నాం. నెక్స్ట్ ఆ డ్రాపింగ్ ఫనల్ ద్వారా, సో డ్రాపింగ్ ఫనల్ ద్వారా మనము శుద్ధ ద్రావణాన్ని పాసం చేస్తాం, శుద్ధ ద్రావణాన్ని పాసం చేస్తాం. నెక్స్ట్ ఎంత ప్రెషర్ అంటే డ్యూ టు ఆస్మాసిస్ ఎంత ప్రెషరు ఫామ్ అయింది మనం క్యాలిక్యులేట్ చేయడానికి, సో మనము మానోమీటర్ను కనెక్ట్ చేసినాం, మానోమీటర్ను ఆ స్టీల్ వెజల్కు లింక్ చేసి పెట్టినాం. సో ఇక్కడ యూజ్ చేస్తున్నటువంటి సెమీ పర్మేబుల్ మెంబ్రేన్ ఏమిటంటే కాపర్ ఫెర్రో సైనైడ్. సో కాపర్ ఫెర్రో సైనైడ్ అంతా మనము అక్కడ మెష్లాగా ఇట్లా అరేంజ్ చేసినాం చూడండి. సో అది కాపర్ ఫెర్రో సైనైడ్తో మొత్తము పోరస్ పాట్లో సో ఇక్కడ మనము అరేంజ్ చేసుకున్నాం. సో రంధ్రయుతమైనటువంటి, సో ఇంకొకసారి చెప్తున్నాను, రంధ్రయుతమైనటువంటి కొండ తీసుకున్నాము. ఒకవైపు ద్రావణి వేయడానికి డ్రాపింగ్ ఫనల్ పెడితే రెండవ వైపు కేశనాళికను అరేంజ్ చేసినాం. నెక్స్ట్ ఆ స్టీల్ పాత్ర లేదా రంధ్రయుతమైన పాత్రలో ద్రావణాన్ని తీసుకుంటున్నాం, డ్రాపింగ్ ఫనల్ ద్వారా ద్రావణి వేస్తున్నాం. ద్రావణం ఉన్న పాత్రకు ద్రావణికి అర్ధప్రవేశపు త్వచముగా కాపర్ ఫెర్రో సైనైడ్ త్వచాన్ని అరేంజ్ చేసినాం. సో పోరస్ పార్ట్ ఈజ్ కంప్లీట్లీ coated with steel, so it is having two pipes. One is linked with the dropping funnel and another one is linked with the capillary tube. That porous part is filled with the solution and through dropping funnel we are flowing pure solvent. To measure osmotic pressure we are using manometer. So manometer nu kuda akada arrange chesina. So ee copper ferrocyanide is a సెమీ పర్మేబుల్ మెంబ్రేన్. సో వేసి ఫనల్ ద్వారా, డ్రాపింగ్ ఫనల్ ద్వారా సాల్వెంట్ను పెట్టి అబ్జర్వ్ చేస్తే డ్యూ టు
difference in concentrations. So solvent concentration 0, solution concentration ఎంత కొంతుంది. ఎగ్జాంపుల్ కు సి కాన్సన్ట్రేషన్, కాబట్టి ఏం జరుగుతుంది, ఆస్మోసిస్ వెళ్ళక్కర్. ద సాల్వెంట్ త్రూ సెమీ పర్మేబుల్ మెంబ్రేన్ ఇట్ ఫ్లోస్ టువర్డ్స్ సొల్యూషన్. సో స్టీల్ వెజల్ ఉన్న ప్లేస్లో సొల్యూషన్ లెవెల్ ఇంక్రీజ్ అవుతుంది. ఎందుకు, సాల్వెంట్ ఫ్లో అవుతుంది అక్కడ. సో సాల్వెంట్ ఫ్లో అవుతూ లెవెల్ ఆఫ్ ద సొల్యూషన్ ఇంక్రీజ్ అవుతూ వస్తుంది. ఎంత లెవెల్ ఆఫ్ ద సొల్యూషన్ ఇంక్రీజ్ అయింది అనేది వి విల్ అబ్జర్వ్ ఇన్ మానోమీటర్. సో మానోమీటర్లో అది అబ్జర్వ్ చేస్తాం, పై వాల్యూని అక్కడ నోట్ డౌన్ చేసుకోవచ్చు. సో సాల్వెంట్ ఫ్లో అవుతోంది, ఎంతవరకు ఫ్లో అవుతుంది, కాన్సన్ట్రేషన్ ఆఫ్ ద సొల్యూషన్ సి వాల్యూ 0 అయిపోయేంత వరకు ఫ్లో అవుతుంది. సో 0 అయ్యేంత వరకు ఫ్లో అవుతుంది. అక్కడ మానోమీటర్లో మనము ప్రెషరు నోట్ డౌన్ చేసుకోవచ్చు. సో ద ప్రొక్లైన్ ట్యూబ్ ఈజ్ ఫిల్డ్ విత్ ప్యూర్ సాల్వెంట్ అండ్ ద మెటాలిక్ జాకెట్ విత్ సొల్యూషన్. సో సొల్యూషన్తో ఫిల్ చేసినాం. ద లెవెల్ ఇన్ ద క్యాపిలరీ ట్యూబ్ విల్ టెన్ టు మూవ్ డౌన్ యాజ్ ద సాల్వెంట్ ఫ్లోస్ టువర్డ్స్ ద సొల్యూషన్ డ్యూ టు ఆస్మాసిస్. సో ఇక్కడ లెఫ్ట్ సైడ్ ఉన్నది క్యాపిలరీ ట్యూబ్లో ఉన్నది, లెవెల్ డిక్రీజ్ అవుతూ లెవెల్ ఆఫ్ ద సొల్యూషన్ ఇంక్రీజ్ అయింది. ఎక్స్టర్నల్ ప్రెషర్ ఈజ్ నౌ అప్లైడ్. సో అక్కడ లెవెల్ ఆఫ్ ద సొల్యూషను ఇంక్రీజ్ అయింది. నెక్స్ట్ ఏం చేస్తున్నాను, అంటే కొంత ఎక్స్టర్నల్ ప్రెషర్ అంటే ఆస్మోసిస్ వల్ల లెవెల్ ఆఫ్ ద సొల్యూషన్ ఇంక్రీజ్ అయింది, అది మానోమీటర్లో నోట్ డౌన్ చేసుకుంటాం. నెక్స్ట్ ఏం చేస్తున్నాను, కొంత ఎక్స్టర్నల్ ప్రెషర్ను సొల్యూషన్ కంపార్ట్మెంట్ మీద పెట్టితే ఆస్మోసిస్ రివర్స్ ఆస్మోసిస్ అంటే సాల్వెంట్ బయటకు రిడజెక్ట్ అయిపోతుంది. అది ఎంత మానోమీటర్లో ఎంత నోట్ డౌన్ చేసి ఎంత వాల్యూ చూపించింది, నువ్వు కొంత ఎక్స్టర్నల్ ప్రెషర్ను అప్లై చేసి రివర్స్ ఆస్మోసిస్ జరిగింది, అప్పుడు ఎంత నువ్వు ఎక్స్టర్నల్ ప్రెషర్ను అప్లై చేసినావు లేదా ఎక్స్టర్నల్గా ఎంత ఫోర్స్ అప్లై చేసినావు అది. సో క్యాలిక్యులేట్ చేస్తే రెండు ఈక్వల్ వచ్చిందంటే దట్ ఈజ్ ఆస్మోటిక్ ప్రెషర్. సో ఎక్స్టర్నల్ ప్రెషర్ ఈజ్ నౌ అప్లైడ్ ఆన్ ద సొల్యూషన్ బై ద పొజిషన్ సో దట్ లెవెల్ ఇన్ క్యాపిలరీ రిమైన్స్ స్టేషనరీ. ఫస్ట్ ఆస్మోసిస్ జరిగింది, అప్పుడు క్యాపిలరీ ట్యూబ్ లెవెల్ డిక్రీజ్ అయింది, డిక్రీజ్ అయినప్పుడు కొంత లెవెల్ ఆఫ్ ద సొల్యూషన్ ఇంక్రీజ్ అయింది, అది మనము మానోమీటర్ ద్వారా నోట్ డౌన్ చేసుకుంటాము, అప్పుడు ఒక పై వాల్యూ వచ్చింది. నెక్స్ట్ ఏం చేసినాము, ఆ సొల్యూషన్ ఉన్న కంపార్ట్మెంట్ మీద ఎక్స్టర్నల్ ఫోర్స్ అప్లై చేసినాము, ఎక్స్టర్నల్ ప్రెషర్ అప్లై చేసినాము. ఆ ఎక్స్టర్నల్ ప్రెషర్ని ఎంత అప్లై చేసినాము, ఇంతకుముందు మనకు క్యాపిలరీ ట్యూబ్లో లెవెల్ ఆఫ్ ద సొల్యూషన్ ఎంత ఉందో అంతే ఉండేటట్టుగా మనము ప్రెషర్ను అప్లై చేసి అబ్జర్వ్ చేస్తే ఆ వాల్యూ పై వాల్యూ ఇంతకుముందు మానోమీటర్ ద్వారా వచ్చిన పై వాల్యూ ఈక్వల్ అయితే దట్ ద రీడింగ్ ఆఫ్ ప్రెషర్ గేజ్ ఈజ్ రికార్డెడ్ నోట్ డౌన్ చేసుకుంటాం. దిస్ ఈజ్ ద ఆస్మాటిక్ ప్రెషర్ ఆఫ్ ద సొల్యూషన్, అది ఎంత అనేది పై వాల్యూను నోట్ డౌన్ చేసుకుంటాం. సో ఇట్లా బెర్క్లీ హార్ట్లీ మెథడ్ని యూస్ చేసి వి విల్ డిటర్మైన్ ద పై వాల్యూ దట్ ఈజ్ ఆస్మాటిక్ ప్రెషర్ ఆఫ్ ద సొల్యూషన్. సో ఇక్కడ అడ్వాంటేజెస్ ఏమి ఈ మెథడ్ యూస్ చేస్తే అంటే ఇట్ ఈస్ ఎ క్విక్ అండ్ యాక్యురేట్ మెథడ్ అండ్ ద కాన్సన్ట్రేషన్ ఆఫ్ ద సొల్యూషన్ డస్ నాట్ చేంజ్ బికాస్ ద ఫ్లో ఆఫ్ సాల్వెంట్ ఈజ్ నాట్ పర్మిటెడ్ ఇన్ టు సొల్యూషన్ సో ద రిజల్ట్స్ ఒబ్టైన్డ్ బై దిస్ మెథడ్ ఆర్ రిలయబుల్. అంటే మనం మరీ ఎక్స్టర్నల్ ప్రెషర్ను అప్లై చేసి రిలీజ్ చేస్తున్నాం. సో అది యాజ్ ద ఆస్మోటిక్ ప్రెషర్ ఈజ్ బ్యాలెన్స్డ్ బై ఎక్స్టర్నల్ ప్రెషర్ దెర్ ఈజ్ నో స్ట్రెయిన్ ఆన్ మెంబ్రేన్. సో మెంబ్రేన్ డ్యామేజ్ అయ్యే స్కోప్ ఇక్కడ ఈ మెథడ్లో ఉండదు. సో కాబట్టి ఇది ప్రిఫరబుల్ మెథడ్గా యూస్ చేస్తున్నాం. దేన్ని డిటర్మైన్ చేసేకి, టు డిటర్మైన్ ఆస్మోటిక్ ప్రెషర్ దట్ ఈజ్ పై వాల్యూ బై బెర్క్లీ హార్ట్లీ మెథడ్. సో ఆస్మోటిక్ ప్రెషర్ వర్సెస్ కాన్సన్ట్రేషన్ తీసుకుంటే ఆస్మోటిక్ ప్రెషర్ దేని మీద డిపెండ్ అయి ఉంటుంది, సో ఇట్ ఈజ్ వన్ ఆఫ్ ద కాలిగేటివ్ ప్రాపర్టీ. సో ఇట్ డిపెండ్స్ ఆన్ ద నెంబర్ ఆఫ్ సొల్యూట్ పార్టికల్స్ బట్ నాట్ ఆన్ ద నేచర్ ఆఫ్ సొల్యూట్. ఆస్మోటిక్ ప్రెషర్ ఆఫ్ టూ సొల్యూషన్స్ హ్యావింగ్ ద సేమ్ మోలార్ కాన్సన్ట్రేషన్ ఆర్ ఐడెంటికల్. సో ద్రావణం విలీన ద్రావణంలో ఉన్నటువంటి ద్రావితపు కణాల సంఖ్య మీద మాత్రమే ఆధారపడి ఉంటుంది, కానీ
ద్రావణంలో ఉన్నటువంటి ద్రావితపు స్వభావము మీద ఆధారపడి ఉండదు. సో డైల్యూట్ సొల్యూషన్ తీసుకుంటే ఆ డైల్యూట్ సొల్యూషన్లో సొల్యూట్ పార్టికల్స్ నెంబర్ పైన మాత్రమే ఆస్మాటిక్ ప్రెషర్ దట్ ఈజ్ పై వాల్యూ డిపెండ్ అయి ఉంటుంది. నాన్ ఎలక్ట్రోలైట్స్ తీసుకుంటే, సో నాన్ ఎలక్ట్రోలైట్స్ తీసుకుంటే నాన్ ఎలక్ట్రోలైట్స్కు ఆస్మాటిక్ ప్రెషరు క్యాలిక్యులేట్ చేయడానికి, సో ఎస్పెషలీ ఆస్మాటిక్ ప్రెషరు సొల్యూట్స్గా మనం నాన్ ఎలక్ట్రోలైట్స్ తీసుకొని ప్రిపేర్ చేసే డైల్యూట్ సొల్యూషన్స్కు ఈ బెర్క్లీ హార్ట్లీ మెథడ్ను యూజ్ చేస్తాం. నెక్స్ట్ అనదర్ టాపిక్ ఈజ్ ఆస్మాటిక్ ప్రెషర్ను వ్యాన్ హాఫ్ అనే సైంటిస్టు ఒక థీరీని ఇచ్చి పై వాల్యూకు, సో ఈ విధంగా కూడా మనము క్యాలిక్యులేట్ చేయొచ్చు అని ఈయన వ్యాన్ హాఫ్ అనే సైంటిస్టు ఒక ఈక్వేషన్ను డిరైవ్ చేసినారు. దాన్నే వ్యాన్ హాఫ్ ఈక్వేషన్ ఫర్ డైల్యూట్ సొల్యూషన్స్, వ్యాన్ హాఫ్ ఈక్వేషన్ ఫర్ డైల్యూట్ సొల్యూషన్స్. సో లా ఆఫ్ ఆస్మాటిక్ ప్రెషర్, సో ద్రవాభిసరణ పీడనానికి ఒక నియమాన్ని లేదా ఒక సిద్ధాంతాన్ని ప్రతిపాదించారు. ఎవరు? వ్యాన్ హాఫ్ అనే శాస్త్రవేత్త. దాన్ని మనము వ్యాన్ హాఫ్ ఈక్వేషన్ ఫర్ డైల్యూట్ సొల్యూషన్స్, విలీన ద్రావణాలకు వ్యాన్ హాఫ్ సమీకరణము అంటాం. సో ఒక గణితాత్మక సమీకరణాన్ని ప్రతిపాదించినాడు వ్యాన్ హాఫ్ అనే శాస్త్రవేత్త. వ్యాన్ హాఫ్ డిరైవ్డ్ ఏ మ్యాథమెటికల్ ఈక్వేషన్ ఫర్ ఆస్మాటిక్ ప్రెషర్ దట్ ఈజ్ నోన్ యాజ్ వ్యాన్ హాఫ్ ఈక్వేషన్ ఫర్ డైల్యూట్ సొల్యూషన్స్. విలీన ద్రావణాల యొక్క వ్యాన్ హాఫ్ సమీకరణము అని అందరు. సో ఫస్ట్ ఆ పై వాల్యూను పై వాల్యూకు ఒక ఈక్వేషన్ డిరైవ్ చేయడానికి ఆయన ఏమి కాన్సెప్ట్ను బేస్ చేసుకొని ఆ ఈక్వేషన్ను డిరైవ్ చేసినారు అంటే వ్యాన్ హాఫ్ ఏం చెప్తున్నారు అంటే జనరలీ గ్యాస్ మాలిక్యూల్స్ ఎట్లుంటాయి, సో బాగా స్ప్రెడ్ అయ్యి, సో మనం ఏమీ ప్రెషర్ అప్లై చేయనప్పుడు ఎక్స్పాన్షన్ స్టేజ్లో బాగా ఒక గ్యాస్ మాలిక్యూల్కి ఇంకొక గ్యాస్ మాలిక్యూల్కి మధ్య మ్యాక్సిమం డిస్టెన్స్ ఉంటుంది. అంటే గ్యాస్ మాలిక్యూల్స్ అన్నీ ఎక్స్పాన్షన్ స్టేజ్లో ఉంటాయి గ్యాస్ మాలిక్యూల్స్. సో ఒక గ్యాస్ మాలిక్యూల్కు ఒక గ్యాస్ మాలిక్యూల్కి మధ్య మ్యాక్సిమం డిస్టెన్స్ ఉంటుంది. సో ఏమీ ప్రెషర్ అప్లై చేయను వాయువులు సాధారణంగా ఎట్లా ఉంటాయి అంటే వాయువులు సాధారణంగా బాగా ఎక్స్పాన్షన్ అంటే వ్యాకోచం చెంది ఉంటాయి. నువ్వు ఏమీ బాహ్య పీడనాన్ని కలగచేయనప్పుడు, సో పీడనాన్ని ఏమీ కలగచేయనప్పుడు అబ్జర్వ్ చేస్తే వాయువులు ఎట్లా ఉంటాయి అంటే వ్యాకోచ స్థితిలో ఉంటాయి. మరి వాయువులకు ఈ విలీన ద్రావణాలకు ఏమి సంబంధం ఉంది అంటే వ్యాన్ హాఫ్ ఏమి డిఫైన్ చేస్తున్నారు అంటే వాయువులు ఏ విధంగా వ్యాకోచము చెంది ఉంటాయో అదే విధంగా విలీన ద్రావణాలలో ఉన్నటువంటి ద్రావితపు కణాలు కూడా, సో వాయువులలాగానే అవి కూడా దూరంగా, అంటే వాయువులు ఏ విధంగా వ్యాకోచ స్థితిలో దూరంగా ఉంటాయో అదే విధంగా విలీన ద్రావణంలో ఉన్నటువంటి ద్రావితపు కణాలు కూడా దూరంగా ఉంటాయి అని ఈయన అజ్యూమ్ చేసుకుంటారు ఫస్ట్. సో వ్యాన్ హాఫ్ డైల్యూట్ సొల్యూషన్స్లో సొల్యూట్ పార్టికల్స్ బిహేవియర్ ఎట్లా ఉంటుంది అంటే జస్ట్ లైక్ గ్యాస్ మాలిక్యూల్స్ అంటారు. వాయువులు ఏ విధంగా దూరంగా వ్యాకోచం చెంది ఉంటాయో అదేవిధంగా విలీన ద్రావణాలలో ఉన్నటువంటి ద్రావితపు కణాలు కూడా వ్యాకోచ స్థితిలో దూరంగా ఉంటాయి అని చెప్తూ వాయువులు ఆక్రమించే ఘనపరిమాణము వాయువులు కలుగు చేసే పీడనం,
सो वायुवुलु कलगजेसे पीडनमु ఈ ద్రవాభిసరణ పీడనానికి సమానము అయితే వాయువులు కలగజేసే పీడనము విలీన ద్రావణాలకు యొక్క ద్రవాభిసరణ పీడనానికి సమానము అయితే వాయువులు ఆక్రమించే ఘన పరిమాణము ద్రవాభిసరణ విలీన ద్రావణాలలో ఉన్నటువంటి ద్రావితపు కణాలు ఆక్రమించే ఘన పరిమాణానికి సమానమవుతుంది అని ఈయన అసంప్షన్ ఈయన కాన్సెప్ట్ వాయువుల యొక్క పీడనము విలీన ద్రావణాల యొక్క ద్రవాభిసరణ పీడనానికి సమానమైతే వాయువుల యొక్క వాయువులు ఆక్రమించు ఘన పరిమాణము విలీన ద్రావణాల ద్రావితపు కణాలు ఆక్రమించే ఘన పరిమాణానికి సమానము జనరలీ gas molecules they are in expansion state expansion lo generally when if we apply some external pressure they will be compressed so compression ikkada avasaram ledhu so general conditions lo in general conditions gas molecules will be in expansion stage lo the gas molecules in expansion state at that condition the pressure which is equals to dilute solutions osmotic pressure and the gas molecules the volume occupied by the gas molecules is equals to the dilute solutions volume so this is the concept assumed by the Van't Hoff so Van't Hoff ee vidhanga oka concept nu base chesukoni he derived a mathematical expression which is known as Van't Hoff's equation for dilute solutions so Van't Hoff ee concept nu base chesukoni oka ganitaatmaka samikaranaanni pratipadinchinaadu aa samikaranaanne Van't Hoff vilinata niyamamu Van't Hoff vilinata niyamam Van't Hoff dilution law Van't Hoff డైల్యూషన్ లా అని అంటున్నాం సో ఈ Van't Hoff డైల్యూషన్ లాను బేస్ చేసుకొని హి డిరైవ్డ్ ఏ ఈక్వేషన్ సో గ్యాస్ మాలిక్యూల్స్ ఐడియల్ గ్యాస్ మాలిక్యూల్స్ దే ఆర్ హ్యావింగ్ ideal gas equation that is PV is equals to nRT which is derived by using Boyle's concept Charles concept Avogadro's concept so Boyle's la Charles la Avogadro's la by using these three laws we derived a equation that is ఐడియల్ గ్యాస్ ఈక్వేషన్ పీవీఈజ్ ఈక్వల్స్ టు ఎన్ఆర్టీ సో వాయువులు ఆదర్శ వాయువులు ఎస్పెషలీ ఆదర్శ వాయువుల యొక్క సమీకరణాన్ని పీవీఈజ్ ఈక్వల్స్ టు ఎన్ఆర్టీ సమీకరణాన్ని ఉత్పాదించుకున్నాం పీవీఈజ్ ఈక్వల్స్ టు ఎన్ఆర్టీ సమీకరణం దేని ఆధారంగా చేసుకొని బై అప్లయింగ్ బాయిల్స్ లా చార్లెస్ లా అండ్ అవగాడ్రోస్ లా సో బాయిల్సు చార్లెసు అవగాడ్రోస్ల నియమాలను ఆధారంగా చేసుకొని మనము ఈ ఆదర్శ వాయు సమీకరణాన్ని ఉత్పాదించుకున్నాం సో అదే నియమాలను బాయిల్స్ చార్లెస్ అండ్ అవగాడ్రోస్ లాస్ ఐడియల్ గ్యాస్ ఈక్వేషన్కు ఆదర్శ వాయు సమీకరణానికి డెరివేషన్కు యూజ్ చేసుకున్నట్టుగానే ఇక్కడ కూడా For dilute solutions,
సో బాయిల్స్లా ఇక్కడ ఎట్లా డిఫైన్ చేసుకుంటామంటే బాయిల్స్ వ్యాంట్ హాఫ్లా చార్లెస్ వ్యాంట్ హాఫ్లా బాయిల్స్ వ్యాంట్ హాఫ్లా ఫర్ డైల్యూట్ సొల్యూషన్స్ చార్లెస్ వ్యాంట్ హాఫ్స్లా ఫర్ డైల్యూట్ సొల్యూషన్స్ లో ఫస్ట్ వన్ బాయిల్స్ వ్యాంట్ హాఫ్లా సో ఐడియల్ గ్యాస్ ఈక్వేషన్ పీవీస్ ఈక్వల్స్ టు ఎన్ఆర్టీ ఈజ్ డిరైవ్డ్ బై యూజింగ్ బాయిల్స్లా చార్లెస్లా అవగాడ్రోస్లా దట్ ఈస్ పీవీస్ ఈక్వల్స్ టు ఎన్ఆర్టీ సో పీవీస్ ఈక్వల్స్ టు ఎన్ఆర్టీ ఈక్వేషన్ ఈజ్ డిరైవ్డ్ బై యూజింగ్ దీస్ త్రీ లాస్ సో లైక్ దట్ వ్యాన్ హాఫ్ ఆల్సో అప్లైడ్ దట్ లాస్ ఫర్ డైల్యూట్ సొల్యూషన్స్ ఫర్ డైల్యూట్ సొల్యూషన్స్ అండ్ హీ డిఫైన్డ్ దట్ లాస్ యాజ్ బాయిల్స్ వ్యాన్ హాఫ్ లా చార్లెస్ వ్యాన్ హాఫ్ లా సో వాట్ ఈజ్ మెంట్ బై బాయిల్స్ లా సో అసలు బాయిల్స్లా ఏమి ఫర్ గ్యాసెస్ తీసుకుంటే అట్ కాన్స్టాంట్ ప్రెషర్ అట్ కాన్స్టాంట్ టెంపరేచర్ అట్ కాన్స్టాంట్ టెంపరేచర్ ద వాల్యూమ్ ఆక్యుపైడ్ బై ద గ్యాస్ మాలిక్యూల్స్ ఈజ్ డైరెక్ట్లీ ప్రపోర్షనల్ టు ద ప్రెషర్ పీడనము వాయువులు ఆక్రమించు ఘనపరిమాణానికి అనులోమానుపాతంలో ఉంటుంది పీడనము వాయువులు ఆక్రమించు ఘనపరిమాణానికి విలోమానుపాతంలో ఉంటుంది ఇన్వర్స్లీ ప్రపోర్షనాలిటీ ద వాల్యూమ్ ఆక్యుపైడ్ బై ద గ్యాస్ మాలిక్యూల్స్ వి వాల్యూ ఈజ్ ఆల్వేస్లీ ఇన్వర్స్లీ ప్రపోర్షనల్ టు అప్లైడ్ ప్రెషర్ దట్ ఈజ్ పి ఫర్ ఐడియల్ గ్యాస్ ఆదర్శ వాయు సమీకరణం పీవీస్ ఈక్వల్స్ టు ఎన్ఆర్టీ ఉత్పాదించడానికి మనము మూడు నియమాలు రాసుకున్నాము బాయిల్స్ నియమము చార్లెస్ నియమము అవగాడ్రో నియమం సో అసలు బాయిల్స్ నియమం ఏమి స్థిర ఉష్ణోగ్రత వద్ద వాయువులు ఆక్రమించు ఘనపరిమాణము దాని పీడనానికి విలోమానుపాతంలో ఉంటుంది సో అదే నియమాన్ని మనము ఇక్కడ విలీన ద్రావణాలకు అప్లై చేసుకుంటాం ఆ నియమాన్నే బాయిల్ వ్యాన్ హాఫ్ నియమము అంటాం బాయిల్ వ్యాన్ హాఫ్ నియమం ఎందుకు అప్లై చేసుకుంటున్నాం వాయువులు ఏ విధంగా ప్రవర్తిస్తాయో అదే విధంగానే విలీన ద్రావణాలలో ఉన్నటువంటి ద్రావితపు కణాలు కూడా ప్రవర్తిస్తున్నాయి వాయువులు ఏ విధంగా ఎక్స్పాండ్ అయి దూరంగా ఉంటాయో అదేవిధంగా విలీన ద్రావణాలలో ఉన్నటువంటి ద్రావితపు కణాలు కూడా అదేవిధంగా ఉంటాయి అని వ్యాన్ హాఫ్ అనుకొని ఆయన ఒక సమీకరణాన్ని ఉత్పాదించేందుకు బాయిల్స్ నియమాన్ని చార్లెస్ నియమాన్ని ఉపయోగించుకున్నాడు సో ఏమా నియమాలు బాయిల్ వ్యాన్ హాఫ్ నియమం ఏమి అంటే ఆఫ్ ఏ డైల్యూట్ సొల్యూషన్ ఏదైనా తీసుకుని సో ఆస్మోటిక్ ప్రెషర్ ఆఫ్ ఎ డైల్యూట్ సొల్యూషన్ అట్ కాన్స్టాంట్ టెంపరేచర్ ఆస్మోటిక్ ప్రెషర్ ఆఫ్ ఏ డైల్యూట్ సొల్యూషన్ అట్ ఏ కాన్స్టాంట్ టెంపరేచర్ ఈజ్ డైరెక్ట్లీ ప్రపోర్షనల్ టు ఇట్స్ కాన్సన్ట్రేషన్ గాఢతకు అనులోమానుపాతంలో ఉంది లేదా ఘనపరిమాణానికి విలోమానుపాతంలో ఉంది సో ఆస్మోటిక్ ప్రెషర్ పిఆర్ పై వాల్యూ ఫర్ ఏ డైల్యూట్ సొల్యూషన్ అట్ ఏ కాన్స్టాంట్ టెంపరేచర్ ఈజ్ డైరెక్ట్లీ ప్రపోర్షనల్ టు ద కాన్సన్ట్రేషన్ ఆఫ్ ద సొల్యూషన్ ఆర్ ఇన్వర్స్లీ ప్రపోర్షనల్ టు ద వాల్యూమ్ ఆఫ్ ద సొల్యూషన్ ఇన్వర్స్లీ ప్రపోర్షనల్ టు ద వాల్యూమ్ ఆఫ్ ద సొల్యూషన్ ఆఫ్ డైల్యూట్ సొల్యూషన్ సో ద్రవాభిసరణ పీడనము పై లేక పి అనునది స్థిర ఉష్ణోగ్రత వద్ద దాని గాఢతకు అనులోమానుపాతంలో ఉంటుంది లేక ఘనపరిమాణానికి విలోమానుపాతంలో ఉంటుంది అయితే కాన్సన్ట్రేషన్ అంటున్నాం కాబట్టి ప్రమాణాలు ఏం తీసుకున్నాం యూనిట్స్ అంటే మోల్స్ పర్ లీటర్ సిని మోల్స్ పర్ లీటర్లో తీసుకుంటే అది గాఢత కాన్సన్ట్రేషన్కు యూనిట్స్ సో అప్పుడు పై వాల్యూ ఏమైపోయింది పై ఈజ్ డైరెక్ట్లీ ప్రపోర్షనల్ టు సి ఆర్ సి ఈజ్ ఈక్వల్స్ టు ఏమి కాన్సన్ట్రేషను వన్ బై వి కదా కాబట్టి పై ఈజ్ ప్రపోర్షనల్ టు వన్ బై వి పై ఈజ్ ప్రపోర్షనల్ టు వన్ బై
వి ఆర్ ఫర్ ఎన్ నెంబర్ ఆఫ్ మోల్స్ తీసుకుంటే పై ఈజ్ ప్రపోర్షనల్ టు ఎన్ బై వి పై ఈజ్ ప్రపోర్షనల్ టు ఎన్ బై వి ఎన్ ఈజ్ ద నెంబర్ ఆఫ్ మోల్స్ ఆఫ్ సొల్యూట్ ప్రెసెంట్ ఇన్ ద వి లీటర్స్ ఆఫ్ ద సొల్యూషన్ వి లీటర్స్ ఆఫ్ ద సొల్యూషన్ సో ద్రవాభిసరణ పీడనము పై విలువ సొప్పి లేక పైతో డినోట్ చేస్తాము ద్రవాభిసరణ పీడనం అక్కడ ఉత్తపీడనం వాయువులకు ఉత్తపీడనం ఇక్కడ విలీన ద్రావణాలకు ద్రవాభిసరణ పీడనం సో ద్రవాభిసరణ పీడనము విలీన ద్రావణాలకు స్థిర ఉష్ణోగ్రత వద్ద గాఢతకు అనులోమానుపాతంలో ఉంటుంది లేదా ఘన పరిమాణానికి విలోమానుపాతంలో ఉంటుంది సో పై ఈజ్ ప్రపోర్షనల్ టు సి లేక పై ఈజ్ ప్రపోర్షనల్ టు వన్ బై వి ఫర్ ఎన్ నెంబర్ ఆఫ్ మోల్స్ ఆఫ్ సొల్యూట్ అయితే పై ఈజ్ ప్రపోర్షనల్ టు ఎన్ బై వి నెక్స్ట్ చార్లెస్ చార్లెస్ వ్యాండ్ హాఫ్ లా తీసుకుంటే ఫర్ ఏ సొల్యూషన్ ఆఫ్ ఫిక్స్డ్ కాన్సన్ట్రేషన్ అదే మనం అక్కడ వ్యాండ్ హాఫ్ లా ఫర్ ఐడియల్ గ్యాస్ మాలిక్యూల్స్ తీసుకుంటే స్థిర పీడనము వద్ద అట్ కాన్స్టాంట్ ప్రెషర్ అట్ కాన్స్టాంట్ ప్రెషర్ వాల్యూమ్ ఆఫ్ ద గ్యాస్ మాలిక్యూల్స్ ఈజ్ డైరెక్ట్లీ ప్రపోర్షనల్ టు అబ్సల్యూట్ టెంపరేచర్ V is proportional to T or P is proportional to T అక్కడ సో ఇక్కడ తీసుకుంటే ఫర్ ఏ డైల్యూట్ సొల్యూషన్ ఆఫ్ ఫిక్స్డ్ కాన్సన్ట్రేషన్ సో ఇక్కడ స్థిర గాఢత వద్ద ఆస్మాటిక్ ప్రెషర్ P or Pi ఈజ్ డైరెక్ట్లీ ప్రపోర్షనల్ టు అబ్సల్యూట్ టెంపరేచర్ T క్యాపిటల్ T సో స్థిర గాఢత వద్ద విలీన ద్రావణాల యొక్క స్థిర గాఢత వద్ద ద్రావణాల యొక్క ద్రవాభిసరణ పీడనము పి లేక పై ఉష్ణోగ్రతకు పరమ ఉష్ణోగ్రతకు అనులోమానుపాతంలో ఉండును అబ్సల్యూట్ టెంపరేచర్కు డైరెక్ట్లీ ప్రపోర్షనల్ టు పై సో పై ఈజ్ ప్రపోర్షనల్ టు టి ఫర్ ఎన్ నెంబర్ ఆఫ్ మోల్స్ తీసుకుంటే ఫర్ ఎన్ నెంబర్ ఆఫ్ మోల్స్ ఆఫ్ ద సొల్యూట్ పార్టికల్స్ తీసుకుంటే పై ఈజ్ ప్రపోర్షనల్ టు ఎన్ టి పై ఈజ్ ప్రపోర్షనల్ టు ఎన్ టి నెక్స్ట్ సో ద కాన్స్టాంట్ ప్రపోర్షనాలిటీ ఆల్సో టర్న్స్ అవుట్ టు బి ద సేమ్ యాజ్ గ్యాస్ కాన్స్టాంట్ దట్ ఈజ్ ఆర్ సో పై ఈజ్ ప్రపోర్షనల్ టు మనము బాయిల్స్లా తీసుకుంటే పై ఈజ్ ప్రపోర్షనల్ టు వన్ బై వి పై ఈజ్ ప్రపోర్షనల్ టు వన్ బై వి హియర్ పై ఈజ్ ప్రపోర్షనల్ టు టీ ఆర్ పై ఈజ్ ప్రపోర్షనల్ టు టీ బై వి పై ఈజ్ ప్రపోర్షనల్ టు టీ బై వి ఆ ప్రపోర్షనాలిటీని రిమూవ్ చేయడానికి ఒక ప్రపోర్షనాలిటీ కాన్స్టాంట్ అజ్యూమ్ చేసుకుంటే అది ఎస్ ఎస్ లేదా ఎన్ ఆర్ ఎస్ ఆర్ ఆర్ అనుకుంటే దట్ ఈజ్ గ్యాస్ కాన్స్టాంట్ ఆర్ మనం ఎస్ యాక్చువల్గా ఇక్కడ డినోట్ చేసేది పై ఈజ్ ఈక్వల్స్ టు పై ఈజ్ ఈక్వల్స్ టు ఎస్టీ పై ఈజ్ ఈక్వల్స్ టు ఎస్టీ బై వి పై ఈజ్ ప్రపోర్షనల్ టు ఎస్టీ బై వి ఆర్ ఫర్ ఎన్ నెంబర్ ఆఫ్ మోల్స్ ఆఫ్ ద సొల్యూట్ పై ఈజ్ ఈక్వల్స్ టు ఎన్ఎస్టీ బై వి ఎన్ఎస్టీ బై వి సో స్థిర ఉష్ణోగ్రత వద్ద పై ఈజ్ ప్రపోర్షనల్ టు వన్ బై వి స్థిర పీడనము వద్ద లేదా స్థిర గాఢత వద్ద పై ఈజ్ ప్రపోర్షనల్ టు టీ సో పై వాల్యూస్ ఒకవైపు ఉండేవి ఒకే వైపు పై ఉన్నాయి కాబట్టి సో అవి రెండు ఒకటే అవుతాయి సో పై ఈజ్ ప్రపోర్షనల్ టు టీ బై వి పై ఈజ్ ప్రపోర్షనల్ టు టీ బై వి సో ఆ ప్రపోర్షనాలిటీని రిమూవ్ చేయడానికి మనము ఎస్ను అజ్యూమ్ చేసుకుంటే ఇక్కడ ఆర్ రాసినాము గ్యాస్ కాన్స్టాంట్కు ఆర్ మనం ఫర్ డైల్యూట్ సొల్యూషన్స్ తీసుకుంటే ఎస్ రాస్తాం క్యాపిటల్ ఎస్ పై ఈజ్ ఈక్వల్స్ టు ఆ ప్రపోర్షనాలిటీ రిమూవ్ చేయడానికి స్థిరాంకము ఆదర్శ విలీన ద్రావణాలకు ఎస్ స్థిరాంకంగా అనుకుంటే పై ఈజ్ ఈక్వల్స్ టు ఎస్ టీ బై వి ఆర్ ప్రపోర్షనాలిటీ రిమూవ్ చేయడానికి ఎస్ అనుకున్నాము నెక్స్ట్ ఫర్ ఎన్ నెంబర్ ఆఫ్ మోల్స్ ఆఫ్ ద సొల్యూట్ అయితే పై ఈజ్ ఈక్వల్స్ టు ఎన్ఎస్టీ బై వి ఆర్ పై వి ఈజ్ ఈక్వల్స్ టు వి ఇటువైపు అడ్డగుణకారం క్రాస్ మల్టిప్లై చేస్తే పై వి ఈజ్ ఈక్వల్స్ టు ఎన్ఎస్టీ పై వి ఈజ్ ఈక్వల్స్ టు ఎన్ఎస్టీ
ఇది ఇక్కడ ఉంది చూడండి, పైవి ఇస్ ఈక్వల్స్ టు ఎన్ఎస్టీ. సో ఇది దేన్ని పోలి ఉంది సమీకరణము, ఈక్వేషన్ పీవి ఇస్ ఈక్వల్స్ టు ఎన్ఆర్టీని పోలి ఉంది. సో కాబట్టి ఈక్వేషన్ ఏమి, వాన్హాఫ్స్ ఈక్వేషన్ ఫర్ డైల్యూట్ సొల్యూషన్స్, వాన్హాఫ్ ఈక్వేషన్ ఫర్ డైల్యూట్ సొల్యూషన్స్. సో పైవి ఇస్ ఈక్వల్స్ టు ఎన్ఎస్టీ, పైవి ఇస్ ఈక్వల్స్ టు ఎన్ఎస్టీ, ఆర్ పైవి ఇస్ ఈక్వల్స్ టు ఎస్టీ. ఎన్ ఇస్ ఈక్వల్ టు వన్ మోల్ ఆఫ్ సొల్యూట్ మాలిక్యూల్ తీసుకుంటే ఎన్ ఇస్ ఈక్వల్స్ టు వన్ అయితే పైవి ఇస్ ఈక్వల్స్ టు ఎస్టీ, ఎన్ విలువ ఎంత అయిపోయి ఉంటుంది, వన్ అయిపోయి ఉంటుంది. సో ఇది వాన్హాఫ్స్ ఈక్వేషన్ ఫర్ డైల్యూట్ సొల్యూషన్స్. సో ఇంకా నెక్స్ట్ క్లాస్లో అనదర్ కాలిగేటివ్ ప్రాపర్టీని ఎక్స్ప్లెయిన్ చేస్తాము. సో ఈరోజు ఈ వీడియోలో ఒక కాలిగేటివ్ ప్రాపర్టీ ఫినిష్ చేసినాము. సో ఏమా కాలిగేటివ్ ప్రాపర్టీ అంటే ఆస్మాటిక్ ప్రెషర్, సో ద్రవాభిసరణ పీడనం. సో థ్యాంక్ యూ.